హాయ్ అండి. వాతావరణం మారినప్పుడు మనకి దగ్గు, జలుబు, రొంప ఇవన్నీ రావడం చాలా సహజం. పెద్దవాళ్ళే కాకుండా పిల్లల్లో కూడా ఇవి వస్తూ ఉంటాయి. దీనికి శుంఠి, మిరియాలు కషాయం ఎలా చేయాలో మీకు చూపిస్తాను. కేవలం 2 పదార్థాలండి. శుంఠి అంటే జస్ట్ బయట దొరికే అల్లం కాదు. దాన్ని లైమ్ వాటర్ అంటే సున్నంలో నానబెట్టి, ఎండబెట్టి చేసుంటారు. అది దగ్గుకి చాలా అద్భుతంగా పనిచేస్తుంది. శుంఠి మీకు కిరాణా షాప్స్‌లో లేకపోతే అందుకే షాప్స్ అంటే పసుపు, కుంకుమ అవన్నీ దొరికే షాప్స్‌లో కూడా దొరుకుతాయండి. తెచ్చిపెట్టుకోండి. ఖచ్చితంగా చాలా మీకు యూజ్ అవుతుంది. పెద్దలే కాకుండా పిల్లలు కూడా ఈ కషాయం ఇష్టంగా తాగుతారు. ఎలా చేయాలో మీకు చూపించే ముందు ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ఫర్ మోర్ యూస్ఫుల్ వీడియోస్. 1 ఇంచు శుంఠి తీసుకుని దాన్ని దంచుకుని పక్కన పెట్టుకోవాలి. ఒక టేబుల్ స్పూన్ మిరియాలు తీసుకుని దాన్ని కూడా దంచి పక్కన పెట్టుకోవాలి. ఒక బౌల్లో 1/2 లీటర్ నీళ్ళు తీసుకుని అది మరిగిన తర్వాత అందులోకి మనం దంచి పెట్టుకున్న శుంఠి ఇంకా దంచిన మిరియాలు 2 వేసి ఒకసారి కలిపేసి బాగా మరిగించాలి. నీళ్ళు సగం అయిపోయేంతసేపు బాగా మరగనివ్వాలి. తర్వాత దాన్ని తీసుకుని వడబోసుకుంటే అంతే, వేడివేడి శుంఠి మిరియాల కషాయం రెడీ. ఈ కషాయాన్ని రోజుకు 3 సార్లు తాగినట్లయితే చాలా త్వరగా మీకు దగ్గు, జలుబు నుంచి ఉపశమనం కలుగుతుంది. దీన్ని పెద్దవాళ్ళే కాకుండా చిన్నపిల్లలు కూడా ఇవ్వచ్చండి. వాళ్ళు కూడా ఎంతో ఇష్టంగా తాగుతారు. శివ, నచ్చిందా? వెల్కమ్. చూసారు కదండి, ఈ కషాయం పెద్దవాళ్ళే కాకుండా చిన్నపిల్లలు కూడా తాగొచ్చు. మీరు కూడా తాగి ట్రై చేసి ఎలా ఉందో నా కమెంట్స్లో రాసి పంపించండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. మీకు ఇంటి చిట్కాలు ఇంకా మంచి మంచి తెలిసినట్టయితే మీరు నాకు రాసి పంపిస్తే కింద కామెంట్స్లోనే రాయండి, లేకపోతే నాకు మెయిల్ ఆర్ మెసెంజర్లో పెట్టినా నేను దాన్ని వీడియో చేసి మీకు చూపిస్తాను. మీ పేరు, చిరునామా అన్ని రాసి పంపిస్తే దాన్ని కూడా నేను వీడియోస్లో చెప్పడానికి ప్రయత్నిస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్.